ప్రియా, నీ పేరు ప్రియానా? ప్రియా అంటే నువ్వు పలుకుతున్నావు, నువ్వు చూస్తున్నావేంటి? ఎప్పుడు మార్చుకున్నావు నీ పేరు ప్రియా అని? ఎప్పుడు మార్చుకున్నావు దొంగ చిన్న పుట్టోడా? స్నానం చేపిద్దామంటే పొద్దున్న నుండి వర్షము. కిందికి పోద్దా, మనం వినాయకుల కాడికి పోద్దా, మన పూజ కాడికి పోద్దా? ఏం లేదు, ఏం శబ్దం కాదు అది, అవన్నీ పిట్టలు అవి ఇవి శబ్దాలు చేస్తున్నాయి. అంత ఆశ్చర్యపోయి ఏం చూడని అవసరం లేదు నువ్వు. హలో చార్లీ, చార్లీ చిన్నుకుంటూ చార్లీ గాడు. ఒరే చార్లీ దరా కిందికి వెళ్ళిపోదాం, వాటర్ తాగుతాం. అమ్మ దా, నీకు అలా పెడతారా, గిన్నెలు పెడతారు, తాగకు, నీళ్ళు తాగకు.